난 참깨라고 하더라고. 근데 아빠는 안 먹어? 아 먹을 건데? 면이 엄청 꼬였구나. 채연이 먼저 줄까? 오. 진짜 까뜩. 국물을 추가했는데 면이 추가됐네. 공짜로 얻었구만. 빨리 먹으세요. 안돼. 응, 가져가지 마. 여기서 먹어. 어떠십니까? 매워요? 응, 맛있다. 맛있죠? 맛있어요. 참깨라면. 잘 먹겠습니다. 맛있게 드세요. 난 물 마실. 시원한 물? 시원한 게 입에 매운맛을 가져가는 게 좋다고. 맛있어. 뜨거. 소스보다 덜 넣거든? 면치기 쌀이. 맛이? 응? 맛이 어때? 맛있어. 이게 특유의 향이 있네. 응, 맛있어. 아빠 저번에 이거 먹어봤잖아. 어? 집에서. 김치 맛있어? 매워. 응? 김치 맛있어? 먹어봐. 조금 썰어야 돼. 안 먹어도 되고. 덜덜덜 갈까말까 갈까말까 필요 없어. 매워. 그런 말을. 김치 좋아해. 잘라야 돼. 너무 커. 우리한테 먹기도 지금 라면만도 짜잖아. 근데 거기다 김치 먹으면 두부를 먹겠어. 맞아. 수아이도 두부 먹을 좀 이렇게 잘라가지고. 한두 개씩 먹으면 속쓰리 되니까. 라면 먹는 게 더 속쓰리겠다. 두부 먹히네. 순두부 같네. 맛있어. 뜨거. 두부. 일하다 오랜만에 라면 먹으니까 맛있는데 넌 어때? 라면 라면 먹으면 맛있다. 오랜만이야? 오랜만에. 근데 우리 주말에 라면 또 먹을 거. 응? 짜파게티 먹었거든. 짜파게티 먹을 거라고? 먹어야 되잖아. 일요일 주말 그럼 일요일날 먹어야겠다. 내일은 좀 그렇고. 열무김치 담갔거든. 조금. 근데 그거 짜파게티에다 먹으면 맛있겠다 그랬더니 그럼 짜파게티 먹자 이래가지고 토요일에 먹자고. 일요일에 미뤄야겠어. 아니면 엄마한테 비밀로 해가지고 우리끼리. 몰래 먹기로 했어? 그건 아니고. 주말인데 어떻게 몰래 먹어? 폭풍 명치기. 라면을 얼마나 자주 먹어? 두부, 순두부. 한 일주일에 한두 번씩? 맞지? 그 정도. 그렇게만 먹어. 너무 자주 먹지 마. 그것도 요즘엔 그 정도도 안 먹어. 요즘에도 그 정도. 할머니는 있잖아. 그냥 라면은 내가 끓이지. 3개월에 한 번도 안 먹어. 4개월에도 한 번도 안 먹어. 유튜브 봤잖아. 기절할 뻔했네. 라면은 거의 내가 채연이랑 먹지. 엄마는 잘 안 먹어.
이거 긁어도 돼? 이거는? 이거 상관없는가? 그러면 안 되지. 안 되는 거야? 뭐든지. 지금 니거 뿌는다 이제. 아 두부 넣으니까 맛있다. 두부가 먹힌다. 이 라면에다 먹으니까 괜찮네. 순두부찌개 그거 넣고. 국산 콩으로 한 걸 사왔거든? 확실히 비싸대. 국산 콩으로 하는 거는. 두부. 이렇게 조그마한데 2,800원이야. 아 그래? 응. 1,200원짜리도 있는데 뭐 찌개용 해갖고 1,200원짜리도 있는데 이거는 조그만한 게 2,800원. 국산 콩으로 만들었어. 할머니는 유튜브에 얼굴 나오고 싶지 않아? 별로. 그래? 아니요. 할머니가 예쁘게 했을 때는 나와도 되는데 지금 예쁘게 안 했어? 안 했어. 예뻐? 지금도? 그냥 나와. 안 돼. 할머니 이름도 모르는데 어떻게 알아? 응? 할머니 이름도 모르는데 어떻게 하냐고. 이름도 모르는데 사람들이 나를 어떻게 하냐고? 응. 너무 빨리 먹었다. 저기 자전거 한 거 있잖아. 이거 먹을 수 있어? 국물 좀 따라 버리고 먹어. 두부나 마저 먹어야지. 엄마랑 자전거 먹어. 혜나. 응. 네가 자전거 그러지? 저기 뭐야 홈쇼핑? 유튜브에 홈쇼핑 말고 유튜브 한 거 있잖아. 응. 그거 조회수가 그게 많더라. 그게 맞는데. 그게 조회수가 엄청 많대. 500 얼마 정도. 아니야, 그 우리 천 넘는 것도 있어. 뭔데? 이빨 뽑기. 아하 그래? 1000 넘어. 그치? 뭘. 조회수가 구독자면 얼마나 좋을까? 아니 올린 지 얼마 안 됐잖아. 근데 그렇게 됐더라고. 오래 됐는데. 그거 정도면 오래 안 된 거야. 아 오랜가? 오래 안 되나? 저기 자전거 5월 5일 날 오래. 아, 지난달 진짜. 5월 6일. 5월 6일 날. 한 달 됐네, 한 달. 잠깐만. 그 이빨 뽑기 조회수가 얼마였더라? 너무 조금 끓였다. 이빨 뽑기. 배불러. 맛있다. 오랜만에 먹으니까. 오늘 빨리 먹었다. 물 좀 주세요. 가득. 이렇게. 재은이는 맛이 없나 봐. 안. 아껴 먹는 거라니까. 그러면 점점 빨리 불어요. 먹어. 점점 맛이 핸드폰 없어져요. 훨씬 달게. 교환해야겠다. 최대한 위로. 알았어요? 어? 응. 아. 일단 한 줄밖에 안 나오네 이제. 한 10분 있다 해. 아니 바로 몸 움직이는 게 소화돼. 퍼져. 매워? 응. 못 먹어. 국물 아까 넣지 말고. 그거 나한테 보여줘. 아니 그래. 국물 아까 넣지 말걸 그랬다. 국물 넣어서 안 풀고 좋은데 왜 그나마. 근데 맛이 매워지잖아. 참깨라면 원래 매워. 그래? 응. 이 이름은 매운 느낌이 아닌데 그지? 응. 아니 고소한 느낌 아니야? 그지? 참깨니까. 밥은 계속 울어. 면치기. 이런 짧은 면치기를 해보도록 하겠습니다. 다시 물. 다시 면치기. 이번엔 면치기 못했어요.
면 진짜 면치기. 오. 목. 너무 맛있어요. 이건 진짜 면치기. 매워서 콧물 나요. 이것도 좀 짧은 면치기. 너무 빨리 먹은 것 같아. 라면은 이 맛에 먹죠. 면치기. 그만하지 마세요. 장난 아가. 장난 아니야. 아빠가 유튜브 하면 잘할 것 같은데. 앵커 분위기에다가 또 약간 코미디 분위기도 할 수가 있고, 앵커 분위기, 코미디 분위기 또 거기다가 PD. 아빠는 브이로그 PD로 하니까. 아빠는 브이로그 찍는 거 좋을 것 같아. 브이로그가 뭐지? 하루 일상 찍는 거야. 응? 하루 일상. 하루 일상. 하루 일상은 좀 왜? 좀 특별한 날. 뭐 어린이날이라든지 어린이날 딸과 함께 그건 브이로그. 이제 생각해봐야 돼. 난 있잖아 이거. 보리수가 너무 맛있어. 몸에도 정말 좋아. 몸을 따뜻하게 만들어.
그리고 배탈 나가지고 응. 화장실 핸드폰 또 깨졌네? 응? 핸드폰 깨졌잖아. 응. 저번에도 깨졌지 않았어? 저번에 필름. 아이고, 액정 깨지면 비싸. 그거 한 20만 원 갈걸? 뭐? AS 번인데? 어. 액정만 가는데. 뭐가 비싸? 글쎄 그렇다니까. 그러니까 조심해야 된다고. 근데 더 웃긴 거는 필름이 붙어져 있을 때 응. 아빠가 필름을 밟아서 깼어. 발로 밟았어? 어. 어디서 집에서? 주머니에 넣고 있다가 떨어뜨렸거든? 근데 그걸 밟았어. 아빠가 밟으면 깨지지. 그래가지고 그걸 떼가지고 버렸는데 아빠 손에 그 필름 그거 가시 있지? 그 요리조가 여기 박혀가지고 지금은 뺐는지 안 뺐는지는 잘 모르겠어. 거기도 바뀌었어? 나는 옛날에 막 유치원에 숲 체험 이렇게 갔거든? 뭐 매주 목요일인가 금요일인가 갔어. 근데 그거 할 때 막 가시가 이렇게 박혀. 그래서 난 이거 가시가 한두 번 박혀봤어. 여긴가 한 번에 하고 나는 또 다른 데 한 번 박혔어. 나 그만 먹을래. 꼭 너는 내 특징이 있어. 먹고 싶다 해갖고 해주면은 반에 반도 안 먹어. 그러니까 양은 딱 자기 정해진 양만 먹어. 됐어요. 그만 먹어도 돼. 근데 지금은 더 먹어야 돼. 너 그게 점심이야, 채연아. 없어. 학원 갈 때 가서 아무것도 못 사. 그럼 여기 좀 놨다가 좀 이따 먹어. 지금 더 먹어. 먹는 거야. 아이, 좀 이따 8일 두고 맛이 더 없어질걸? 국물도 없어져. 땀 안 나나? 그건 그렇게 안 사뒀어도 되는데 많이 샀네. 그냥 거기 잘라버려. 잘라가지고 풀어서 있어서 다시 해. 응? 어차피 풀어야 돼. 보리수 그거 엄청 맛있어? 응. 시지 않아? 그렇게 안 쉬어. 요즘 제철 과일 별로 안 먹는다. 수박. 봄에서 여름 넘어가는 단계라. 수박. 아니 수박 우리 두 통인가 샀어. 한 통 저번에 샀던 거 다 먹었고 한 통 더 샀는데 그것도 이제 먹고 있다. 할머니는 수박. 왜? 쓰레기도 너무 많이 나오고 응. 너무 비싸. 그럼 우리가 다음에 선물해줄게. 껍질만 벗겨서. 좋은 생각이야. 아니 이거 많이 먹은 건데. 많이 먹지 않았어? 봐봐. 이렇게 삼동을 살던 걸 요만큼 먹었다고. 너 그럼 몇 시간 동안 뭐 먹을 거잖아. 응? 몇 시간 동안 아무것도 못 해. 3시간 반. 태권도야? 영어학원이야? 둘 다. 아이고 그럼 너 그거 먹고 안 돼. 그거 먹고 우유 한 잔 다 마셔. 다. 응. 태권도는 더욱 더 안 돼. 힘이 없어. 소리도 내면서 힘으로 해야 되잖아.
근데 우린 발차기밖에 안 하는데. 아이씨. 근데 응. 머리수 안 씻은 거 있었지 않았어? 아 그거 저기 있어. 익은 거 다 땄어 아까? 어. 이제 익은 거 없어? 아니야 있어. 갈 때 싹 따가지고 가. 엄마랑 주고. 라면 먼저 먹으세요. 이제 그만 먹을 거야? 배려가 만져가 엄청 부럽지 않았어? 너 내가 볼 때 한 번도 너 튀어나온 적 없어. 짠. 너. 나왔거든. 만져봐. 아니 만져봐. 이게 나온 배야? 나 아빠 배가 나온 거지. 야 그 물배잖아 물배 너 물배. 빨리 우유 한 잔 마셔. 안 마셔. 물 마실래. 어.